วนตอนนี้น้องอ๊ะอายกับพ่อจ๋าเดินทางมาฮอดหน้างานเป็นที่เรียบร้อย เกรียงไกร อิสานศิลป์ เวทีสำนักงานยิ่งใหญ่อลังการ เสียงวิหกก็ยังบ่ปาน ในขณะเดียวกันธิดาลาวกับพ่อภูก็เดินทางไปถึงลำปลายมาศเป็นที่เรียบร้อยแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม คลิปนี้มีเรื่องราวข้อมูลข่าวสารจากศิลปินทั้งสองค่าย ทั้งสองคน ทั้งสองวง บ่ว่าจะเป็นเอื้อยอ๊ะอาย สกุณาพร บ่ว่าจะเป็นน้องสาวธิดาลาว ลูกสาวของพ่อภู ศรีวิไล คืนนี้ต่างคนต่างก็มีคอนเสิร์ตเช่นเดียวกัน เป็นต้นแม่นเอื้อยอ๊ะอายมีคอนเสิร์ตปิดฤดูกาลของวงเกรียงไกร อิสานศิลป์ น้องธิดาลาวมีงานบวชอยู่ที่ลำปลายมาศท่านผู้ชม ซึ่งจะไปขึ้นอยู่ในวัด สำหรับอ๊ะอาย สกุณาพร น่าจะเป็นครั้งแรกที่ได้มาร่วมปิดฤดูกาลของวงเกรียงไกร อิสานศิลป์ ป๊าด นี่ก็คือครั้งแรกในชีวิตที่ข้อยเห็นวงหมอลำที่เฮ็ดเวที ที่เฮ็ดสำนักงานออกมาได้ดีงามขนาดนี้ เข้าไปทางด้านในพวกเจ้าเอ้ย มีทั้งโดมใหญ่โดมยักษ์ บวกใส่กับห้องพัก น่าจะเป็นห้องพักเลยท่านผู้ชม เบิ่งแล้วมันบ่คือห้องพัก มันเป็นคือบ้านพัก เฮือนพักทุกคนเอ้ย มันเป็นคือเฮือนพักโฮงแฮมแบ่งเป็นล็อก ล็อก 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 หรูหรา คันถ้าโตนั่นนี่เป็นบ้านพัก เป็นห้องพักพนักงานแท้ บ้านพักศิลปินแท้ ข้อยกล้าเว้าได้เลยว่า สุดยอดอลังการงานสร้างแน่นอนถ้าเป็นแบบนี้นะทุกคนเอ้ย อันนี้คือครั้งแรก คันบ่ติดตามอ๊ะอายนี่ข้อยก็สิบ่ได้ฮู้เรื่องราวเกี่ยวกับเกรียงไกร อิสานศิลป์ซ้ำ วงนี้เพิ่นเป็นวงใหม่หรือวงเก่าทุกคน เกรียงไกร อิสานศิลป์ อันบ่แม่นอันวงของพระเอกคู่จิ้นอ๊ะอายเก่าหั่นบ่แม่นบ่ โอ้ อันนั้นรัตนศิลป์ท่านผู้ชมเนาะ อันวงที่พระเอกตุ้ยอยู่ อันวงนี้นี่บ่มีคู่จิ้นอ๊ะอายเด้อทุกคนเอ้ย อ๊ะอายกับพ่อจ๋าไปฮอดหลังเวทีแล้วท่านผู้ชม ตั้งแต่ประตูทางเข้า แม้กระทั่งคนรักษาความปลอดภัยก็ยังจื่อ ก็ยังทักอ๊ะอายกับพ่อจ๋า ยกมือนบเนาะ มีมารยาท เก่งคัก คนคนนี้บ่ธรรมดาท่านผู้ชม มาฮอดแล้วก็เข้าไปที่รถบ้านเลย กำลังแต่งตนแต่งโต สำหรับน้องสาวธิดาลาวก็เช่นเดียวกัน ตอนนี้กำลังแต่งตนแต่งโต และเวทีก็ตั้งเรียบร้อย อีกบ่ดนก็คงจะได้ขึ้นเวทีพร้อมๆ กันทั้งเอื้อยทั้งน้องท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันสาก่อน วินาทีอ๊ะอายไปถึงเกรียงไกร อิสานศิลป์ เวทีแบบอึ้งทึ่งไปเลยทุกคน จอดถึงครับพี่น้อง พ่อจ๋าลูกจ๋า แล้วก็แม่บิวเมคอัพนะครับผม สวัสดีค่ะ มาถึงแล้วนะครับผม สำนักงาน อาณาจักรหมอลำ 100 ล้าน บ้านพักหมอลำ 100 ล้าน เกรียงไกร อิสานศิลป์นะครับผม มื้อนี้ปิดฤดูกาลพี่น้อง ปิดฤดูกาลนะครับผม อยู่ที่สำนักงานบ้านพักเลยนะครับผม บ้านโนนศิลาครับ ตำบลขัวเรียง อำเภอชุมแพ จังหวัดขอนแก่น ไม่เป็นไรค่ะลูก ได้อยู่ค่ะ บรรยากาศหน้าเวทีนะครับ เข้ามาแล้ว แม่สวัสดีครับ แม่มาแต่เหิง ฮอดแต่บ่าย 3 มาไวแท้ นี่ พี่เจมส์ก็มาถึงแล้ว พี่เจมส์ก็มาถึงแล้วนะครับ แม่นั่งอยู่กลาง อยากกินเบียร์ย่างมาหาแม่ โอเค แม่นั่งอยู่นั่นย่างมาเห็นบ่ ได้เลย ได้เลย นั่นน่ะ แม่กำลังที่โทรหาอยู่ โอเคครับผม เจอกันแม่ เจอกัน เจอกันครับผม มากินเบียร์เด้อ อาเปาก็มาแล้ว อ้าว พี่น้อง นี่ คนนี้กิจการกำลังเฟื่องฟูเลย ก๋วยเตี๋ยวขายวันละ 500 ถ้วยก็หมด ใช่ปะ 25 ถ้วยก็หมด เอาเตะ โอเค พี่น้อง บรรยากาศนะครับผม เข้าหลังเวทีนะครับผม มื้อนี้รับเชิญเด้อพี่น้องเด้อ แม่ๆ อย่าลืมเข้ากลุ่มเด้อครับผม ทักเพจหมอลำเกรียงไกร อิสานศิลป์นะครับผม ซื้อบัตรจองตั๋วรับชมออนไลน์ผ่านลิงก์กลุ่มปิด ทักเพจหมอลำ 100 ล้าน เกรียงไกร อิสานศิลป์นะครับ ว่าทุกคน อันนี้บรรยากาศด้านหน้าเวทีนะครับผม กำลังเริ่มเช็คซาวด์เช็คระบบอยู่พี่น้อง มาถึงแล้ว นางเอกสาว อะไรนะ นางเอกสาวเงียวศิลาดแล้ว นางเอกสาว ก็เลยไปดื่มต้ม เข้าหลังเวทีกันครับผม ขออนุญาต อุ๊ย ฉากใหม่นะ ถ่ายคลิปบรรยากาศด้านหลังเวทีนะครับ อุ๊ย เพลงใครอ่ะ เหมือนเพลงบอสน้อยเลยพี่น้อง เพลงหนูไหมลูก มาฮอดรถแล้วครับพี่น้อง นี่วันเปิดหรือปิดวง อะไรนะ เวทีเขาใหม่ เห็นกันแล้วหรือยังเนาะ ขอบอกขอบใจคลิปจากเพจหลักของเสียงวิหค นกพงศกรก็แล้วกันเด้อ ที่เพิ่นก็มีคลิปยาวอยู่ดอก แต่ว่าบ่ได้ถ่าย บ่ได้เอามาให้เบิ่งหมดทุกคนเอ้ย ผู้ใดอยากเบิ่งคลิปเต็มก็ให้ไปติดตามเพจหลักของเสียงวิหค หรือไปติดตามเบิ่งเพจเกรียงไกรอีสานศิลป์ก็แล้วกัน ซึ่งเป็นเพจหลักของเขาเจ้า เขาเจ้าอาจจะมีไลฟ์สดกลุ่มปอกกลุ่มปิด ก็ให้เข้าไปเบิ่ง สำหรับข้อยนี่ก็มีข่าวแหน่ แล้วก็มีคลิปวิดีโอและเล็กๆ น้อยๆ มาฝากมาต้อน FC แฟนคลับก็แล้วกัน แล้วเฮามาเบิ่งว่า ค่ำคืนนี้ทั้งเอื้อยทั้งน้อง เขาเจ้าสิหมานหรือบ่ ทั้งอาอายจะมีมาลัยหน้าเวทีหรือบ่ จะมีทริปจากพ่อๆ แม่ๆ FC แฟนคลับของเกรียงไกรอีสานศิลป์มามอบให้หรือบ่ และสำหรับน้องธิดาลาวเนาะ ซึ่งกำลังไต่เต้ากระแสชื่อเสียงโด่งดังตามเอื้อยอาอายไป ชื่อเสียงก็อาจจะบ่ดังส่ำเอื้อยดอก แต่ว่ามาสังเกตเบิ่ง คันถ้าว่างานลักษณะแบบนี้นี่ น้องธิดาลาวมักมีมาลัยล้นคอเต็มคอตลอด ทุกงานได้ท่านผู้ชม ครั้งนี้ก็ลำปลายมาศ มาเบิ่งว่าจะมีการเฮ็ดให้พวกเฮาอึ้งทึ่งนำกันหรือบ่ แล้วน้องธิดาลาวจะมีบทเพลงใดที่จะไปนำเสนอ จะได้ยินบทเพลงใหม่ คำสอนของพ่อที่น้องจะเอาไปเกริ่นๆ ฝากแฟนๆ ทางลำปลายมาศหรือบ่ มื้อนี้นี่เห็นเขาเจ้าขึ้นป้ายโตบักใหญ่ๆ เลย อยู่ตรงกลางเป็นป้ายของเจ้าของค่าย เจ้าของเวที เจ้าของวง ทางด้านขวามือนี่ แล้วก็มีสิทธิ์พีเค แล้วก็มีผู้ใดตื่มเนาะ มีสามสี่คนไปนำกันนะ แล้วทางด้านซ้ายมือเป็นรูปธิดาลาวคนเดียว ทุกคน รูปธิดาลาวขึ้นคนเดียว ขึ้นป้ายบักใหญ่ๆ เทียบเท่ากับเจ้าของวงหมอลำนั่นเลยนะทุกคนเอ้ย น่าจะเป็นวงหมอลำซิ่งนะทุกคนเนาะ อันนี้คือเหตุการณ์เรื่องราวเกี่ยวข้องกับสองศิลปิน สองวง สองค่าย ธิดาลาวกับเอื้อยอาอาย ก็เอามาฝากเอามาต้อน มื้อนี้มีงานพร้อมกันทั้งสองคนเลย ก็แสดงความดีอกดีใจทั้งเอื้อยและก็น้องเนาะ ขนาดปิดฤดูกาลก็ยังมีงานเข้ามาแบบบ่หยุดบ่หย่อน ท่านผู้ชม สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวให้กำลังแฮงใจทั้งอาอายและน้องธิดาลาว ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี